สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายครับพี่น้องครับ ครับ สวัสดีครับ ครับ วันนี้เราได้เดินทางมาที่ศาลปู่องค์ดำครับพี่น้องครับ ช่องช่างจรวดนะครับพี่น้องครับ จะมาตามแนวทางวันที่ 26 วันจันทร์ที่ 26 พฤษภาคม 2568 ครับพี่น้องครับ ตำลาวข้ามโขงไปกับพ่อเดือนนะครับ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ เอฟซี ครับ ท่านทุกคนที่ติดตาม หรือว่าเข้ารับชมทางช่องวิถีชาวบ้าน วิถีเรียบง่าย มื้อนี้ก็ได้มาบ้านของทางจรวดเนาะ ครับ ที่ศาลปู่องค์ดำ เออ ศาลปู่องค์ดำ เพื่อจะมาขอโชคลาภ ขอแนวทางลาวพัฒนาในวันจันทร์ที่ 26 พฤษภาคม 2568 ครับ เพื่อจะมาขอพร ขอโชคลาภกับปู่องค์ดำ จุดธูปมงคล เพื่อเสี่ยงโชค เสี่ยงทาย ปู่เมตตาโชคลาภให้ ก็เลยได้มาฮอดมาถึง แล้วเฮาก็พี่น้องเอฟซีก็ไปขอพรนำกันเนาะ กับปู่องค์ดำ ขอโชค ขอโชคเนาะ ขอโชค ขอชัย ขอโชคลาภนำกันมา ครับพี่น้องครับ ครับพี่น้องครับ ตั้งจิตอธิษฐานไปนี้พร้อมๆ กันครับพี่น้อง ครับ ขอกันสดๆ ครับพี่น้องครับ บรรยากาศสดๆ นะครับพี่น้องครับ ที่ศาลปู่องค์ดำนะครับพี่น้องครับ พ่อเดือนจะขอตำลาวข้ามโขงครับพี่น้องครับ วันที่ 26 พฤษภาคม 2568 ที่ศาลปู่องค์ดำนะครับพี่น้องครับ เป็นการขอกับปู่ครั้งแรกครับพี่น้องครับ พ่อเดือนเดินทางมาเป็นครั้งแรกนะครับพี่น้องครับ รอติดตามไปด้วยกันครับพี่น้อง ไหนเนาะ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ สาธุเด้อ ปู่องค์ดำที่ศักดิ์สิทธิ์ มื้อนี้ผู้ข้าเองพ่อเดือนเนาะ ก็ได้มาฮอดมาถึง เพื่อจะมาขอโชคขอลาภ ขอแนวทางลาวพัฒนาในวันจันทร์ที่ 26 พฤษภาคม 2568 ขออนุญาตเจ้าที่เจ้าทาง สิ่งศักดิ์สิทธิ์ที่อยู่ ณ บริเวณตรงนี้ก็ดี นางธรณี จงเปิดทางหรือว่าเปิดโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ว่าขอบูชา ว่าสิขออธิษฐาน ด้วยคำอธิษฐานเนาะ คำบูชาองค์ปู่ดำ เป็นสิริจันทรานาคราช นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจา จิตตัง อะระหัง วันทา นาคาธิบดีองค์ดำแสนสิริจันทรานาคราช เทวา วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะ วาจา จิตตัง อะระหัง วันทา อะระหัง วันทา นาคาธิบดีองค์ดำแสนสิริจันทรานาคราช เทวา วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะ วาจา จิตตัง อะระหัง วันทา นาคา วันทา นาคาธิบดีองค์ดำแสนสิริจันทรานาคราช เทวา วิสุทธิเทวา ปูเชมิ เมตตัญจะ มหาลาโภ ปิโย นาคะคันธะปริตร สาธุ สาธุเด้อ เอาน้ำเทออกก่อนเด้อ น้ำเทออกจากบ่อนใส่ธูปเลย เทิงธูป นี่นะ เอาตรงไหนเลยพี่ยัง ต้องเอาตรงไหนเลยจังสิได้ แต่สันมันซึม มันซึม ซึมของมันจะบ่ใหม่เลย จะได้บ่ เดี๋ยวเดี๋ยว ใช่ไหมนะ เดี๋ยวเดี๋ยวเอาปักจะดีก็ได้ ปักใส่ แม่นครับ ปักที่นี่เลยเนาะ แตกแนวอีกของเขาอีก เดี๋ยวเอามา เดี๋ยวผมจะเอาดินใส่ ดินใส่ดีกว่ามั้ง ครับ เดี๋ยวจะเอาดินใส่ เนาะ อ่ะ ใส่เลย เออ เอาใส่แน่นอน มันก็อยู่แล้ว มันก็บ่เปียกแล้วล่ะ ดินหยังก็ได้ ดินเหนียวก็ได้ตัว พ่อเดือนเนาะ พ่อเดือน เออ ได้แล้วนะ นี่ละ สาธุ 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 สาธุเด้อ ปู่องค์ดำ แสนสิริจันทานาคราช มื้อนี้ผู้ข้าเอง พ่อเดือนเนาะ ก็ได้มาฮอดมาถึง เพื่อสิมาขอบารมี ปู่องค์ดำ ที่ศักดิ์สิทธิ์ มีชื่อมีเสียงอยู่ ณ สถานที่ตรงนี้ ขออนุญาตเจ้าที่เจ้าทาง นางธรณี หรือว่าสิ่งศักดิ์สิทธิ์ ภูมิบ้านภูมิเมืองก็ดี ขออนุญาตเปิดทาง เปิดโชคลาภให้ผู้ข้าได้รู้แจ้งเป็นจริง ในธูปมงคลเล่มนี้เด้อ ปู่องค์ดำ ผู้มีชื่อมีเสียง ที่ลือเชื่อปรากฏ ข้าเองมามื้อนี้ก็บ่ได้มาหยัง ก็คือมาขอโชคขอลาภ ขอบารมี ปู่องค์ดำ จงเมตตาประทานพรโชคลาภ เป็นลาวพัฒนาข้ามโขงในวันจันทร์ที่ 26 พฤษภาคม 2568 ก็ขอบารมีปู่องค์ดำ จงดลบันดาล หรือว่าประทานพรโชคลาภให้พี่น้อง ให้ FC ได้มีอยู่มีกิน ได้ใช้ได้สอยแหน่เด้อ ปู่เอ้ย สาธุ ขอสามโตตรงๆ เด้อปู่เด้อ เป็นครั้งแรกที่ได้มาฮอดมาถึง ขอบารมีปู่องค์ดำ จงประทานพรให้แหน่ครับ โชคลาภ ลูกหลานผู้ข้าเองก็ยังบ่มีอยู่มีกินเนาะ ขอเพิ่งบารมีปู่องค์ดำ จงมีความเมตตาสงสาร ประทานพรโชคลาภให้แก่ผู้ข้า ให้แก่พี่น้อง FC ลูกเต้าเหล่าหลาน ขอสามโตตรงๆ เด้อปู่เด้อ สาธุ สาธุ เดือนนะพี่ นะ ถามความรู้สึกพ่อเดือนหน่อย ได้น้ำ ได้มาจากไหนเนาะมื้อนี้ ความรู้สึกเนาะ ความรู้สึกมื้อนี้ก็ถือว่าเป็น ก่อนสิมาเนี่ยฝันแหน่บ่เมื่อคืน เมื่อคืนฝันจั่งใด บ่ก็จำบ่ได้คือกันนั่นล่ะ เมื่อคืนก็ได้ ลืมไป คือว่ามันความฝันน่ะมันจำบ่ค่อยได้ ครับ ก็เลยว่ามีโอกาสได้มามื้อนี้ก็ถือว่าที่นี่วิถีชาวบ้านเนาะ วิถีเรียบง่าย ก็ได้พามาขอหาแนวทางโชคลาภให้กับ FC ไปฝาก FC ผู้ที่ติดตามหรือว่าเขารับชม ครับ ก็ได้มาที่ศาลปู่องค์ดำแสนสิริเนาะ จันทานาคราช ที่อยู่บ้านของท่านจรวด หรือว่าเจ้าของสำนักเพิ่น มื้อนี้เพิ่นก็เปิดโอกาสหรือว่าให้โอกาสให้มีความศรัทธาเนาะ เพิ่นก็เปิดโอกาสให้เฮาได้มาขอโชคขอลาภ ขอพรจากปู่องค์ดำ เพื่อเป็นแนวทางให้ FC ให้พี่น้องเฮาได้ลองไปพิจารณา หรือว่าเสี่ยงโชคเบิ่ง เพื่อปู่เพิ่นเมตตาสงสาร เพิ่นก็อาจจะดลบันดาลให้เนาะ ครับ เป็นลาวพัฒนาข้ามโขงในวันที่ 26 พฤษภาคม 2568 นี่แหละ ก็ไปจุดธูปมงคล ขอโชคขอลาภ ข ขอบารมีปู่องค์ดำเพิ่น ครับ เพราะว่าก็บ่เคยมาเนาะ ก็ถือว่าเป็นครั้งแรก ปู่ก็คงสิเมตตาสงสาร หรือว่าให้ประทานพรโชคลาภให้มั้ง คิดว่าเนาะ ปู่ก็ ครับ คงสิสงสารมาก เพราะว่าก็บ่เคยมาฮอดมาถึงเพิ่น อันนี้ก็เลยได้มาฮอดมาถึง มาขอบารมี ขอโชคขอลาภ เพื่อสิให้พี่น้องให้เอฟซีได้ลองไป เอาไปดูตัวเลข เอาก็ค่อยกับพ่อเดือนเนาะ มาลุ้นตัวเลขนำกันเบิ่ง ครับ ว่าปู่เพิ่นสิให้ตัวใดเนาะ ครับพี่น้องครับ ตัวเลขปู่สวยงามแฮง 2 ครับ ลุ้นไปด้วยกันครับพี่น้องครับ ลุ้นไปด้วยกันกับพ่อเดือน ครับ วันนี้มีโอกาสดีนะครับพี่น้องครับ พ่อเดือนได้เดินทางมาที่ศาลปู่องค์ดำครับพี่น้องครับ ของช่างจรวดเนาะ เพื่อจะมาจุดธูปมงคล จุดธูปเสี่ยงทายขอปู่องค์ดำ ตำลาวข้ามโขงนะครับพี่น้องครับ วันที่ 26 พฤษภาคม 2568 นะครับพี่น้องครับ เป็นการขอครั้งแรกนะครับพี่น้องครับ ลุ้นตัวที่สองไปด้วยกันครับ พ่อเดือนมักตัวใดเนาะ ตัวที่สาม ตัวที่สามนี่บ่ ครับ ที่สามนี่มักสี่ มันสิมีบ่ สิมาบ่สี่ ตัวที่สามนี่ขอเป็นสี่ เขียนก่อน พี่น้องครับ ลุ้นตัวที่สาม มันน่าจะเป็นเก้าบ่ เก้ากับศูนย์เนาะ เก้านี่ ธูปเต็มเลย พ่อเดือนมักสี่บ่ มักสี่ ตัวที่สามพ่อเดือนมักสี่ว่าซั่น งั้นรอลุ้นตัว ที่สามมึงนะ สามไปด้วยกันครับพี่น้องครับ ตัวที่สองน่าจะเป็นเก้า 29 ครับพี่น้องครับ งามแม่ 29 โอ้ เราใส่สามตัวตรงๆ เลย เป็นการขอครั้งแรกของพ่อเดือนเนาะ มาเทื่อแรก ครับพี่น้องครับ เทื่อแรกทีเดียวก็ ส่วนมาก ขอให้ปังๆ พ่อเดือนไปที่ไหน เลยเด้อปู่เอ้ย ขอครั้งแรกนี่ ส่วนมากจะปังทุกทีเนาะพ่อเดือนเนาะ เด้อ จังได๋ก็ซอยลูกซอยหลานซอยไปเนาะ ก็เดินทางมาก็ไกลอยู่พอสมควร ผมมาเอาโชคเอาลาภไปฝากเอฟซี อยาก เนาะ ได้โชคได้ลาภกับปู่องค์ดำนี่แหละ แต่ว่ามีความเมตตาสงสารเนาะ ท่านพรโชคลาภให้ จึงนั้นได้เดินทางมาฮอดมาถึง ไกลส่ำใดก็มาฮอด เพื่อความอยากได้ เพื่อความมีอยู่มีกิน ขอบารมีปู่องค์ดำ มันเพิ่นมีหูแก้วตาทิพย์ ปู่ มีชื่อมีเสียง จริงๆ เนาะ ที่ศักดิ์สิทธิ์อยู่น่ะ ตรงนี้ก็ดีเนาะ ที่ว่ามีชื่อมีเสียง ขอท่านพรให้ก็โชคลาภให้พี่น้อง ให้เอฟซี หรือว่าผู้ข้าเองก็ดี ที่มามื้อนี้ก็เพื่ออยากได้โชคลาภ ผู้มีอยู่มีกินเนาะ ขอเพิ่งบารมีนั่นล่ะ ปู่องค์ดำ ดลบันดาลให้เด้อ สามตัวตรงๆ หรือสองตัวก็ได้ แล้วแต่ปู่สิมีความเมตตา แต่ก็ขอให้เขาตรงๆ เนาะ แต่ก็ขอให้เขาตรงๆ เด้อปู่เด้อ จังไดก็ซอยในเถาะ ข้าเองก็บ่เคยมาฮอดมาถึง ก็ถือว่ามื้อนี้เป็นมื้อดี เป็นฤกษ์ดีมื้อดีเนาะ ที่ได้มาฮอดมาถึง ก็ถือว่าเป็นวันมงคล ขอบารมีปู่จงเปิดทาง โชคลาภให้ลูกหลานได้ฮู้แจ้งเป็นจริงแน่ ลาวพัฒนาข้ามโขงในวันที่ 26 พฤษภาคม 2568 ก็เป็นวันจันทร์เนาะ จันทร์ที่ 26 ขอบารมีปู่ไปเบิ่งไปเหลียวให้แน่ พุ้นละข้ามโขงไปฝั่งลาวละปู่เอ้ย ลบันดาลให้เถาะ ตัวเลขตัวใหญ่ชัดเจนดีเนาะพ่อเดือนเนาะ ตัวเลขใหญ่เนาะ ใหญ่ ใหญ่อยู่ ชัดเจน ขาวสะอาดเนาะ มันเก้าอีกแล้วบ่ เก้ากับศูนย์บ่ ศูนย์ที่ผมว่า โอ้ย ตรงใจพ่อเดือน ตรงใจผมคือกัน แต่ว่าเก้าคือบ่แม่นหรอก อาจจะเป็นศูนย์เนาะ เป็นศูนย์ละมากกว่า โอ้ งาม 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 แม่นอีหลี ศูนย์อีหลีล่ะ ให้เข้าสามตัวตรงๆ เด้อปู่เด้อ โอ้ เด้อปู่เอ้ย ซื้อหนึ่งทีเดียวมาเป็นมาฮอดถึงทีเดียวนี่ก็ให้มีชื่อมีเสียง ให้โด่งให้ดัง ครับ วิชาปรากฏ 10 พรรษา 5 บาทเลย ให้มีคนว่าพี่น้องมันได้มากราบไหว้บูชา งามความดี บารมีปู่องค์ดำ จงดลบันดาล จงให้ดังนะปู่เด้อ แม่นบ่ มัดแต่แม่นล่ะ มัดแต่แม่น โอ้ งาม งามครับพี่น้องครับ 290 ครับพี่น้อง มันเดินฝ่าไว้ บ่ มันจังได๋มันก็แม่นอยู่แล้วล่ะ บ่พลาดดอก เอา ให้ตัวหมดแล้ว ให้พ่อเดือนสรุปให้กับเอฟซีฟังอีกครั้งหนึ่ง เดี๋ยวหมดก่อน แม่น เดี๋ยวก่อนนะ แม่นอีหลีแหละ ครับพี่น้องครับ น่าจะสรุป อยากให้พ่อเดือนสรุปอีกครั้งหนึ่งนะครับพี่น้องครับ นะ เห็นในธูปนี่ 290 ครับพี่น้อง งามแฮงครับ 290 ครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปเรียบร้อยแล้ว ให้พ่อเดือนสรุปให้กับเอฟซีฟังอีกครั้งหนึ่งครับ เชิญพ่อเดือนครับ ครับ ก็ขอสวัสดีเอฟซีเนาะ พร้อมตลอดทั้งที่นี่วิถีชาวบ้าน วิถีเรียบง่าย ก็ได้เดินทางมาสู่ที่บ้านช่างจรวด อยู่ที่ศรีขอรภูมิเนาะ อำเภอศรีขอ นะครับ ศาลปู่องค์ดำนาคราช เพื่อจะมาขอโชคลาภเนาะ ก็ได้จุดธูปมงคล ขอบารมีปู่นาคราช ปู่องค์ดำ แสนสิริจันทานาคราชเนาะ ก็ได้ตัวเลขก็คือ 290 ครับ 290 ก็เลย ผมเองก็เลยจับคู่ให้ก็คือ 90 90 แล้วก็ 29 เนาะ 29 ตัวนี้ อีกส่วน 26 นี่ก็ย่านเก้ามันกลับหัวลงเป็นหกนะ ก็เลยเขียน 26 ให้หางหนึ่ง 20 อีกส่วนนี้ก็คือตัวนี้กับตัวนี้เนาะ ตัวท้ายตัวหนึ่ง ตัวหน้าอีกตัวหนึ่ง นี่คือประมาณนี้เนาะ เลขของศาลปู่องค์ดำ พี่น้องเอฟซีเบิ่ง ในทั้งหมดสาม สามตัว 290 เนาะ สามตัวก็ 90 แล้ว 290 26 แล้วก็ 20 ครับพี่น้องครับ เอา พ่อเดือนยกขึ้นสูงๆ เลย เนาะ ครับ เดี๋ยวเอฟซีเตรียมแคปไว้เลยนะครับพี่น้องครับ สรุปพ่อเดือนจุดธูปมงคล จุดธูปเสี่ยงทายขอปู่องค์ดำนะครับพี่น้องครับ ที่ศาลช่างจรวดนะครับพี่น้องครับ ในสามตัวตรงๆ ครับพี่น้องครับ 290 90 แล้ว 29 แล้ว 26 ให้พ่อเดือนวงกลมให้แน่ว่าพ่อเดือนมักตัวใด นี่วะ ตัวมักนี่คือ มักตัวนี้แหละ นี่เนาะ ตัวที่มัก ยกขึ้นสูงๆ เลยครับ โอเค เตรียมแคปเลยครับพี่น้องครับ พ่อเดือนชอบ 90 มาสุดท้ายนี่ให้พ่อเดือนให้พรเอฟซีนะครับผม ครับ ก็ขอสวัสดีเอฟซีเนาะ พี่น้องอยู่ต่างอำเภอต่างจังหวัดที่ติดตามทางช่องที่นี่วิถีชาวบ้าน วิถีเรียบง่าย วันนี้ก็ได้เดินทางมาที่ศาลปู่องค์ดำ เพื่อจะมาหาแนวทางโชคลาภให้ฝากเอฟซีพี่น้องผู้ที่ติดตาม ผู้ที่เขารับชม ผมเองก็ได้มาจุดธูปมงคลขอโชคลาภเป็นลาวพัฒนาข้ามโขงในวันจันทร์ที่ 26 พฤษภาคม 2568 ก็ขอบารมีปู่องค์ดำที่อยู่ ณ ตรงนี้ สถานที่ตรงนี้ ก็จงเปิดทาง เปิดทางโชคลาภให้พี่น้อง ให้เอฟซีได้นำไป แล้วก็ และสิได้เสี่ยงโชคเนาะ ก็ขอให้ปังๆ ขอบารมีสิ่งศักดิ์สิทธิ์ สาเหตุที่เป็นวันที่ 26 เพราะว่ามันต้องข้ามไปงวดหนึ่งเนาะ ตามปกติ ตามตัวเลข ผมเองก็คือ ไปขอปู่มาเนาะ ก็คือเป็นที่ 26 เป็นวันจันทร์ที่ 26 พฤษภาคม 2568 ก็ขอเอฟซีทุกท่านทุกคน ถ้ารับชมเนาะ ก็ต้องใช้ดุลพินิจพิจารณาเบิ่งซอยกัน เพื่อเป็นไปได้ ครับ เพื่อปู่เพิ่นเมตตาสงสาร เพราะว่าก็เป็นครั้งแรกที่เพิ่งมาขอกับปู่องค์ดำ อยู่ที่บ้านสร้างจรวดเนาะ อยู่ที่ศรีขอรภูมิ ขอบารมีปู่องค์ดำ หรือว่าสิ่งศักดิ์สิทธิ์ เจ้าที่เจ้าทางที่อยู่ตรงนี้ ขออนุญาตเปิดทางเปิดโชคลาภให้พี่น้องให้เอฟซีได้รับโชครับชัย ขอให้ปังๆ เฮงๆ รวยๆ มีเงินมีทอง มีอยู่มีกินสุผู้สุคนเด้อ สาธุ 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 กับวิถีชาวบ้านและวิถีเลี้ยงวัวต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาหาแนวทางไปฝากเอฟซีนะครับพี่น้องครับ ตำลาวข้ามโขง วันจันทร์ที่ 26 พฤษภาคม 2568 นะครับพี่น้องครับ กับศาลปู่องค์ดำของช่างจรวดครับพี่น้องครับ ได้สามตัวตามที่พี่น้องเห็นเนี่ยนะ ที่ขาดบ่ได้เลยครับ ขอให้พี่น้องจงมีที่เฮงๆ ปังๆ เนาะ เฮงๆ ปังๆ รวยๆ มีสุขภาพแข็งแรง ร่ำรวยเงินทอง พี่น้องเข้ามาฝากกดไลค์กดแชร์กดติดตามเนาะ เออ กดไลค์กดแชร์ กดติดตาม กดกระดิ่งให้แน่ จะได้เห็นแนวทางดีๆ เพื่อให้กำลังใจเนาะ เฮาเองก็บ่ฮู้เนาะว่าเลขสิออกตัวใดเนาะ บ่ฮู้ ผมเองก็บ่ฮู้ดอก ครับ เราทำเป็นแค่แนวทาง โปรดใช้วิจารณญาณในการรับชมนะครับ แม่น พี่น้องเนาะ ครับ แม่นแล้ว ครับ ก็ต้องขอขอบคุณช่างจรวดนำ แม่น นะครับ เจ้าของสถานที่เพิ่นเนาะ ครับผม ที่อำนวยความสะดวกให้ ครับผม ก็ขอขอบคุณเพิ่น ขอให้เฮงๆ ปังๆ เด้อ ครับ 26 ขอจังใดก็ พฤษภาคม 2568 ขอให้ปู่จงดลบันดาลให้แน่เด้อ สาธุ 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 เฮงๆ ปังๆ ครับ เฮงๆ สุขๆ ทุกคน มีอยู่มีกินเนาะ